విదేశాల్లో వైద్య ఉద్యోగ అవకాశాలు మరియు ఇంటర్న్షిప్ల కోసం ఇప్పుడే సంప్రదించండి యార్కుడ్ ఇంటర్నేషనల్ 99% ప్లేస్మెంట్ గ్యారంటీ. Hey amigos, hi, hello, namaste. This is Mahi. Welcome to IndiaGlitz Telugu, and right now we have a sound party team. So sound చేయడానికి మనతో పాటు పెద్ద టీమే ఉందన్నమాట. సో మాట్లాడేద్దాం. సనీ బ్రోతో ఫస్ట్ మాట్లాడదే. నమస్తే. Hi bro, how are you? ఎలా ఉన్నావు? I'm good, how are you? అస్సలు నీకు సెట్ కానీ మేమన్నీ. Nothing, sir. Yeah bro, how are you? All good? ఆల్ గుడ్ బ్రో. Yeah bro, చెప్పండి. ఇప్పుడే వచ్చారు మీరు ల్యాండ్ అయ్యి. Yeah, just అరే కాసిపుండని ఫస్ట్ నేను చూపిస్తా నాకు రియాక్షన్ అవి కావట్లే. ఇన్స్టాలో బాగా ట్రెండింగ్ లో ఉంటున్నావు అంటే ఐ మీన్ ఫాలో అవుతున్నావు కదా. ఇది చూపిపోతున్నాడు పెద్దదే. వామ్మో ఇదేంటో ఇది అంటే ఇది మీరు విన్నారా అంటే జస్ట్ బెటరా ఏంటో చూద్దాం. నాకే చాలా ఉంది. పర్లేదు చూద్దాం. ఓకే నాకు ఈ రీల్ చూపించాలన్న. ఒక నిమిషం. ఓకే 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 కుర్చీ తీయద్దు. ఈ కుర్చీ మడత పెట్టలేము. సో యా సరదాగా అన్నాను జస్ట్ మీకు ఒక జోస్ తేడానికి అనమాట. సో సౌండ్ పార్టీ చేసే ముందు మనం కొంచెం సౌండ్ చేయాలి కాబట్టి అసలు ఏంటి సౌండ్ పార్టీ గురించి చెప్తే విందామని. ఓకే ఏంటి అందరూ ఒకేసారి ఎవరు చూసుకున్నారు అంటే ఎవరిని అడిగా అర్థం కాక నేను అనుకున్నా. ఒక్కనే చెప్పాలా? She's my heroine and she can explain. No. She's asking about the film. Sound Party is going to be a wonderful movie. ఆ బిట్ కాయిన్ ఎందుకు పెట్టారు అర్థం కాలేదు నాకు. దానికి పెద్ద స్టోరీ ఉంది. స్టోరీ చెప్పేస్తారా ఇప్పుడు? చెప్పలేను. బిట్ కాయిన్ ఎందుకు ఉందా బేసిక్ గా నాకు ఫస్ట్ బిట్ కాయిన్ అంటే ఒకప్పుడు తెలీదు. నాలాంటి వాళ్ళు చాలా మంది ఉండే ఉండొచ్చు. ఆవిడ నీకు బిట్ కాయిన్ తెలియదు అంటే? నాకు తెలియదండి. ఓకే నిజంగా తెలీదా? ఇప్పుడు సినిమా ఏంటో తెలిసిందే. యాక్చువల్లీ సినిమా ముందు కూడా కొద్ది క్లారిటీ లేదు. ఎగ్జాక్ట్లీ వాట్ బిట్ కాయిన్ అంటే ఏంటి అనేది క్లారిటీ లేదు. తర్వాత నాకు సంజయ్ చెప్పిన తర్వాత దాని గురించి రీసెర్చ్ చేసాం. ప్రాపర్ బిట్ కాయిన్ ఏంటో మాకు అర్థమైంది. సో ఇప్పటికి చాలా మందికి కొంతమంది ఇప్పుడు సిటీలో కొంచెం ఈ ఏంటి స్టాక్ మార్కెట్ తెలిసిన వాళ్ళకి వీళ్ళకి కొంతమందికి స్టాక్ మార్కెట్ కూడా తెలియదు. కానీ ఈ బిట్ కాయిన్ అనేది ఊర్లలో ఎవరికి ఇప్పటికీ అసలు ఏంటి ఈ కాయిన్, ఎలాంటి కాయిన్ ఏంటిది అనేది ఒక ఇది ఉంటుంది కదా. దాన్ని ఏంటి అనేది చాలా మందికి సర్ప్రైజ్ అది. సో మేము ఇక్కడ రివీల్ చేయడం కంటే కూడా జనాలందరికీ అక్కడ ఒకసారి తెలియజేద్దామని. అది మేము టీజర్ లో కానీ ట్రైలర్ లో కానీ ఎక్కడ రివీల్ చేయట్లేదు. అందుకే నాకు ఆ బొమ్మ చూసిన అది క్యూరియాసిటీ వి వాంటెడ్ టు బిల్డ్ ద క్యూరియాసిటీ. బట్ థింగ్ ఏంటంటే నెక్స్ట్ హ్యాపెనింగ్ ఇన్ ద వరల్డ్ ఏంటంటే బిట్ కాయిన్ గురించి. అందుకే మేము ముందే వచ్చేసాం. నెక్స్ట్ కాదు ప్రెసెంట్ ఉన్నాం మేము. సో ఇన్ ఫ్యూచర్ లో బిట్ కాయిన్ ప్రపంచాన్ని నడిపిస్తుంది అనడంలో నిజంగానే. ఎందుకంటే అదర్ కంట్రీస్ లో చాలా మటుకు బిట్ కాయిన్ మీద పెడుతున్నారు. మేబీ మీ కాన్సెప్ట్ కూడా బిట్ కాయిన్ మీద ఉండబోతుందా? అంటే యాక్చువల్లీ మేము కాన్సెప్ట్ బిట్ కాయిన్ కాదు. కాన్సెప్ట్ ఈస్ ఆల్ అబౌట్ హౌ ద మోస్ట్ ఇంటెలిజెంట్ పర్సన్ లైక్ మీ అండ్ మై డాడ్ అండ్ అలాంగ్ విత్ అవర్ హీరోయిన్. సో ఇలాంటి ప్రొడ్యూసర్ డైరెక్టర్ వదిలేసారు. వాళ్ళిద్దరు ఆల్రెడీ పర్సనల్ ఇంటెలెక్చువల్. సినిమాలో మేము ఇంటెలెక్చువల్ అనొచ్చా సార్? ఇంగ్లీష్ పదం అనేసాం. నైస్. ఇంకా మాట్లాడు మనం ఏమైనా ఎందుకంటే వీఆర్ ఇంటెలిజెంట్స్. వీఆర్ వెరీ ఇంటెలిజెంట్స్. ఒక్కొక్క నిమిషం అలా ఆగను సార్. తిన్నారా సార్? బాబు తిన్నారా? కాఫీ ఏం నిద్రపోతున్నా కాదంటే సార్వి ఒక సింగిల్ అంటే ఎక్కువ అవసరం లేదు. ఆయన స్క్రీన్ మీదకి వచ్చి సినిమా మొత్తం ఏ సినిమా చూసినా జనరల్ గానీ డార్లింగ్ గానీ సుప్రీం గానీ ఇలా ఒక్కొక్క సినిమా. డార్లింగ్ మాత్రం చాలా ఇది ఉంటుంది సార్. మీరు నిజంగా అమృతం తాగారా సీరియల్ చేస్తున్నాను సేపు? అప్పుడు ఎలా చేస్తారు ఇప్పుడు అలానే ఉన్నారు సార్. యాక్చువల్లీ నిజంగా జోక్ కాదు. సరే నాకు అవునా కదా చెప్పు. సేమ్ యాజ్ ఇట్ ఈస్ ఆ ఫోటో చూడండి. అప్పటికిప్పుడు అలానే ఉన్నారు. మా డాడీ గురించి అంత చెప్పుకోలేను. అమ్మో ఈజ్ ఎ జంప్ పర్సన్. కానీ అప్పటికి చాలా మారారు. అందులో కొంచెం ఐక్యూ లెవెల్స్ ఒక 50% ఉంటాయి. ఇందులో 0. అదేంటి పెరగాలి కదా తగ్గిందా? ఆయన చాలా రివర్స్. ఆయన బాగా అందులో ఓకే ఓకే నాకు అర్థమైంది. పెరిగింది, ఐక్యూ లెవెల్ తగ్గింది.
సార్ వండర్ఫుల్ సార్. మా నోస్టాల్జియా మీరు నిజంగా చెప్పాలంటే, ఎందుకంటే ఒక సండే కానివ్వండి, అంతే ఒక చిన్న హ్యాపీనెస్ మిమ్మల్ని చూస్తే. థ్యాంక్ యూ. ఏదో ఎక్కువ అనుకుంటారు కానీ నిజంగా ఒక చిన్న హ్యాపీనెస్, ఎందుకంటే మా చిన్నప్పటి జీవితంలో మీరు ఉన్నారు అంతే. అది చూసిన వెంటనే మాకు అదే చెప్పాలి. ఇప్పుడు ఉన్నారా, ఇప్పుడు ఉండడం అందరం వేరు. అంటే ఒకప్పుడు ఒక 2 decades ని నడిపించిన స్టార్ ఇప్పుడు ఆయన మనతో పాటు ఉన్నారని అది. అంటే తెలియకుండా నేను పెద్దోడిని చేసుకున్నాను. అంటే మీరు పెద్దవాళ్ళు లేరు కానీ మేము అలాగే ఉండిపోయాం. అలానే ఉండిపోయారు సార్. ఏంటి సార్ ఆ పోస్టర్ గురించి ఏం చెప్తారా ఒకసారి? పైసలని మోస్ట్ విజువలే కదా, ఇంకా చెప్పడం ఎందుకు, చూడటం. పంచలో పైసలని కొత్త కాన్సెప్ట్. పంచలో పైసలా? ఇప్పుడు ఎక్కడైనా సరే పర్సుల్లో పెడితే దొంగలు ఉంటారు కానీ లుంగిలో పెడితే ఎవడు రాడు. ఈ లుంగి గడి దగ్గర ఏముంటాయి అనుకుంటా. ఇంకా లుంగి ఈజ్ ద సేఫెస్ట్ ప్లేస్ అనుకుంటా. అంటే ఆయన అనుకోవడం ఏంటంటే లుంగిలో పైసలు కాకుండా ఇంకేమైనా ఉంటాయి. కాదు సార్ బ్రో, లాస్ట్ టైం ఐ హావ్ టు బి డీసెంట్, యు నో. ప్లీజ్ దయచేసి అలా చెప్పాడు హీరోలాగా యాక్ట్ చేయమని. సో యా ప్లీజ్ టెల్ మీ బ్రదర్. కానీ లాస్ట్ టైం మీ డైరెక్టర్ గారు నెంబర్ ఇచ్చారు, మీరు ఏమైనా ఇద్దాం అనుకున్నారు సార్? నో ఐ అదే లాస్ట్ టైం డైరెక్టర్ గారు స్టేజ్ మీద నెంబర్ ఇచ్చారు కదా, ఈ సినిమాకి మీరు ఏమైనా నెంబర్ ఇద్దాం అనుకుంటున్నారా? నెంబర్ యా సారీ రైట్ లాస్ట్ టైం నెంబర్. లాస్ట్ టైం వాట్ హ్యాపెన్? మీకు తెలీదా? ఐ డోంట్ నో. ఆవిడ నవ్వుతున్నారు ఎందుకు? ఏదో 100 చెప్పారు కదా. లాస్ట్ టైం అంటే ఆయన చేసిన సినిమాకి నెంబర్ ఇచ్చారు ఈ అన్నమాట. సినిమా విన్నారా? ఇది అతడు అతను విన్నాం. ఎందుకు సార్ మానిపోయిన గానీ మళ్ళీ వెళ్తారు అన్నట్టు వదిలేరా. ఒకటి అయిపోయిన తర్వాత ఒకటి అయిపోకూడదు ఇంకా అంతే. బట్ ఓకేలే, బట్ కాన్ఫిడెన్స్ లెవెల్ నేను యాక్సెప్ట్ చేస్తాను కదా. ఇట్స్ ఓకే, ఇట్స్ ఎ పార్ట్ ఆఫ్ లైఫ్. ఎవ్రీథింగ్ ఈజ్ ఎ పార్ట్ ఆఫ్ లైఫ్. బట్ సన్నీ వరకు అడగాల్సింది అడిగి పార్ట్ ఆఫ్ లైఫ్ అంటావు చూడరా. సన్నీ వరకు సన్నీ న్యాయం చేశారు కదా. సారీ బాబు, ఈ షేడ్స్ నేను తట్టుకోలేకపోతున్నాను స్వామి, దయచేసి. లేదు ఆడు నాకు చెప్పాడు ప్రొఫెషనల్ హీరోలా యాక్ట్ చేయమని. అయితే ప్రొఫెషనల్ లేదంటే మనకు వచ్చేస్తే పర్లేదు, నువ్వు అటు ఇటు షఫల్ అవుతుంటే తట్టుకోలేకపోతున్నావు. వాడు అంటే నాకు నచ్చలేదు అని అలా ఎందుకని ఉంటా కాసేపు. Tell me brother. నాకు తెలియట్లేదు ఎట్లా యాక్ట్ చేయాలని తెలియదు. No, I'm not acting, I'm just being myself. Tell me. అమ్మో, ఎలా తట్టుకున్నారు సార్ అయినా? ఎలా చెప్పండి డైరెక్టర్ గారు. అందుకే వదిలేసారు సినిమాని మార్కెట్లోకి. అరే నన్ను కాసేపు మాట్లాడించుకో. ఓకే, ఎవరితో మాట్లాడు. అంటే సపరేట్ ప్రోగ్రామ్ పెట్టుకున్నాను అనమాట. ఆడతాను ఇప్పుడు వస్తాను. నాతోనా? యా. Oh, it's okay. హృతిక గారు హాయ్ అండి. Hi అండి. How are you? Hello. I'm fine. వెళ్ళిపోతాం సార్. ఓకే కూర్చోండి, నో ప్రాబ్లం. Jealousy. జెలసీ. ఏ ఊర్లో? కుళ్ళు. కుల్లా? అవునులే. ఏమైనా చెప్పండి మీ గురించి, మీ గురించి ఏమైనా చెప్పండి గురించి. నా గురించా? నా గురించి ఏం చెప్పాలండి? అరే ఒక నిమిషం, ఇక్కడ అవుతుంది కదా నీ డిస్కషన్ ఏంటి? ఆగు కొంచెం. యా అంటే దిస్ ఇస్ ద ఫస్ట్ డెబ్యూ. డెబ్యూ కాదండి, అంటే దిస్ ఇస్ మై సెకండ్ ఫిల్మ్ ఇన్ తెలుగు. ఓకే. కానీ దిస్ ఇస్ లైక్ మై ఫస్ట్ కామెడీ స్క్రిప్ట్. నేను ఇంతవరకు చేసిన ఫిల్మ్లో కామెడీ ఫిల్మ్స్లో చేయలేదు, కామెడీ జానర్లో. సో ఇదే ఫస్ట్ టైం. మీరు మాట్లాడద్దు అన్నారు కదా సార్, మాట్లాడకుండా ఉండొచ్చు కదా, ఆవిడ చెప్తుంది కదా. యాయా కూడా మాట్లాడలేదు. నో ప్లీజ్. ప్లీజ్. అదేనండి, దిస్ ఇస్ మై ఫస్ట్ కామెడీ జానర్ ఫిల్మ్ అండ్ ఐమ్ వెరీ ఎక్సైటెడ్. సన్నీ బ్రో రోజుకి ఎంతసేపు చేస్తుంటారు జిమ్? ఐ మీన్ దట్ బాడీ బిల్డింగ్ అండ్ ఓపికనంతసేపు, ఎవరికైనా ఓపికనంతసేపు ఏదో చేస్తారు. నైస్. పోస్టర్ అంతా చాలా బాగా చేశారు యాక్చువల్లీ. నేను బాగానే చేస్తాను ఏదైనా. నీకు కావాల్సింది అదే కదా. నేను నిజంగానే అడుగుతున్నాను, ఈ సినిమాకి మీరు బాడీ పెంచినట్టు అనిపించింది అని అడిగాను అంతే. సార్ మన బాడీ చూపియండి ఒకసారి. ఎవరిది వేసుకునేదా? మూవీలో ఏమైనా ఉందా? యాక్చువల్లీ పవన్ కళ్యాణ్ తమ్ముడు సినిమాలో ఎలా చేశాడు అలాంటి రియల్ ఏంటి సార్ చేశారా ఏమైనా? బేసికలీ ఓహో ఓకే jump the goda. For that you need to be trained, you know. ఓకే. So he నిచ్చెనెక్కింగ్ దూకింగ్ అవుతుంది. మన తెలుగు ఛానల్కి వచ్చి తెలుగు ఇది హీరో లాగా అనిపించదు, ఇది హీరోయిన్ లాగా ఉంది యాక్చువల్లీ యాక్టింగ్ నిజంగా. అరే అది కాదు కానీ మంచిగా మాట్లాడదాం. డాడీ సినిమాలో ఒక స్టంట్ చేయాలి, ఓకే, దానికోసం కొన్ని ఎక్సర్సైజులు చేయాలి. అది సడన్ గా నువ్వు క్వశ్చన్ అడగగానే డైరెక్టర్కి వెళ్ళింది. సో దీనికోసం నేనేం జిమ్లకి ఏం చేయలేదా, మంచిగా వెళ్ళి అమ్మో వద్దులే మంచి ఫుడ్ తిన్నా, మంచి ఫుడ్ తిని నాలాగా ఉన్నా. ఇప్పుడు జిమ్లు చేస్తున్నాను. ఇప్పుడు చేస్తున్నాను. ఇది నెక్స్ట్ సినిమా కోసం 6 ప్యాక్ కాదు,
కొంచెం పొట్ట కనబడుతుంది. లాస్ట్ సినిమాలో కంప్లైంట్ వచ్చింది, తీసేద్దాం. ఓకే, పట్టనా సార్ మొన్న సినిమాలో చూసా, ఆడవాళ్ళకి ఒకటి ఉందాం, మగవాళ్ళకి బొర్ర ఉందాం అన్నారు. సారీ సార్, మీరు బాగా ఎక్కువసార్లు చూసినట్టు ఎక్కడో కనెక్ట్ అయిపోయారు. సో అట్లనే నాకు కొద్ది రోజులు నాకు ఫుడ్ ఇష్టం, కంట్రోల్ అవ్వదు. ఎంత జిమ్ చేసినా డైట్ అవ్వదు మనతో. సో ఐమ్ ట్రైంగ్, ఇప్పుడు ట్రైంగ్ అని అప్పుడు లేదు. అప్పుడు పొట్ట లోపల పెట్టుకుని యాక్ట్ చేసిన అంతే. ఓకే, ఉండే అప్పుడు ఎంతసేపు అలా షార్ట్ కట్ అనగానే తీసేస్తా. ఇప్పుడు ఇంటర్వ్యూ ఉన్నంతసేపు ఇలా ఉంటా, లోపలే ఉంది అది. ఒకసారి బ్రేక్ అన్నారు అనుకో, నేనే కాదు నలుగురు తీస్తాం. ఓకే, సార్కు లేదు అక్కడ ఏమి, ఏయ్ పొట్టగా ఏం లేదు అక్కడ, ఏముంది ఏం లేదు పొట్ట ఎక్కడ అమ్మో, నాకు అర్థమైంది నాయన. కాదు, నాకు డౌట్ యాక్చువల్లీ, అసలు ఫస్ట్ నుంచి సన్నీ బాగా ఫేమస్ అయిందంటే మచ్చా మచ్చా అంటూ. మచ్చా ఓకే, ఫేమస్ అనుకునే కాలం మచ్చా మచ్చా అంటూ మంచి ఫేమస్ అయ్యాయి కదా. ఎందుకంటే ఎవరైనా డైరెక్టర్ వచ్చిన వెంటనే సినిమా పేరు చెప్పిన వెంటనే వై నాట్ మచ్చా ఎవరైనా పెట్టి తీస్తే బాగుందని అనొచ్చు కదా. గుడ్ క్వశ్చన్, బట్ ఐ కాంట్ ఆన్సర్ ఫర్ దట్. రిజిస్ట్రేషన్ ఇక్కడే వెళ్ళిపో, రిజిస్ట్రేషన్ ఇక్కడే, టైటిల్ రిజిస్ట్రేషన్. మన యాక్షన్ చేసిన వాళ్ళకి ఏం తెలుసు బాబు. మచ్చా సన్నీ అంటే నో ఇట్స్ ఓకే, తెలుగు మాట్లాడు, వచ్చిన ఇంగ్లీష్ మర్చిపోతాం. హీరోయిన్ లాగా యాక్ట్ చేయకండి, హీరో. బేసికలీ గుడ్ క్వశ్చన్. అంటే చాలా మంది వద్దు సార్, నాకు యాక్చువల్లీ పోతుంది సార్, వద్దు, కమ్ టు ద రియాలిటీ. రియాలిటీకి వచ్చాయి ప్లీజ్. అంటే లేదంటే అది తెలుసు అక్కడ ఉంటుంది అవసరం అట్లే ఉండదు. బేసిక్ ఏంటంటే బచ్చా అని పెట్టడానికంటే సినిమాకి యాప్ట్ అయ్యే టైటిల్ పెడితేనే బాగుంటుంది. ఏదో మనం ఫ్రెండ్ని పిలిచింది, కొంచెం హౌస్లో ఫేమస్ అయింది, దాన్ని టైటిల్ పెట్టుకునే నాకే నచ్చదు, నా ఫీలింగ్ అది. బికాస్ అది క్యారెక్టర్లో ఉన్నా బాగుంటుంది, ఆ క్యారెక్టర్ ఒకవేళ మ్యాచ్ చేయాలి, ఆ సినిమా ఉంటే బాగుంటుంది, కానీ కావాలని పెడితే బాగుంటుందని నా ఫీలింగ్. లేదంటే ఎవరైనా వచ్చి మచ్చా అని చెప్పి అయిపోయింది, ఆన్సర్ ఇచ్చా. టెల్ మీ మచ్చా. సార్ సార్ ఏంటి సార్, అంటే మీ ఇన్నేళ్ళ కెరీర్లో ఇలాంటి హీరో మీకు దొరుకున్నాడు కదా. హీరో నాకు దొరకటం అంటే అమ్మాయికి దొరికాడు. ఇలాంటి మా దగ్గర చాలా ఉన్నాయి. సరే పోనీ, ఇలాంటి కొడుకు దొరుకుంటాడు కదా, ఎలా తట్టుకున్నారు సార్? చాలా మంది కొడుకులు, అందులో ఒకడు. ఈయన కొడుకు కొంచెం అడుగుతున్నాడు మా ఇద్దరిని చూస్తావుగా. Dad, what is talking? I don't know. He's telling how you తట్టుకో me. Can't you answer for that? కాదు, నిజంగా సార్ సీరియస్గా ఉంటారు సెట్స్ లో కూడా, అంటే ఎలా ఉంటారు అంటే ఇప్పుడు కాదు, ఇప్పుడు కూడా చాలా కామ్ గా ఉంటున్నారు ఏదో అని, అందుకు అడుగుతున్నా. It's like a tufan. Bank Comes, tufan. he acts. After that, he no reacts. ఓకే, ఓన్లీ సీన్ యాక్ట్. అర్థం కాలేదు కదా ఇంగ్లీష్? ఆవిడకి వచ్చిన ఇంగ్లీష్ మర్చిపోయినట్టు. నేను ఇంగ్లీష్ మర్చిపోయానండి, అందుకే ఇంగ్లీష్ వాళ్ళ దగ్గర కూడా ఇంగ్లీష్ మాట్లాడా. ఎనీవేస్, సీన్ వచ్చినప్పుడు తుఫాన్లా యాక్ట్ చేస్తారు, సీన్ అయిపోగానే ఇలానే మౌనంగా కూర్చుంటారు. బాగుంటుంది, ఆ స్టైల్ మంచిగా ఉంటుంది. వెరీ నైస్, సూపర్. రితిక గారు ఏ ఊరు మీది? నాదండి మీది అంటే ఫుల్ సౌత్ ఇండియా, బెంగళూరు, చెన్నై, హైదరాబాద్. సౌత్ ఇండియాలో ఉండే చెప్తున్నారా? అంటే సౌత్ ఇండియా మొత్తం. యాక్చువల్లీ మేము, నేను పుట్టింది యాక్చువల్లీ చెన్నై, కానీ ఇప్పుడు బెంగళూరులోనే పెరిగాను. నల్ల పసంగ అదే சாப்பிட்டீங்களே? இன்திங்களே எப்படி இருக்கீங்களே? எப்படி இருக்கீங்க? எப்படி இருக்கீங்க? நல்லா இருக்கிறேன். ఎందుకు సార్? నేను కూడా నేర్చుకుంటా. நல்லா இருக்கீங்களா? நல்லா இருக்கேன். ఓకే ఓకే. సో అదే నేను చెన్నై, కానీ మా ఫ్యామిలీ మొత్తం తెలుగు. ఓకే ఓకే. నీకు వచ్చా తమిళ? ఇప్పుడు మూడు ముక్కలు మాట్లాడాం కదా. నాలుగో ముక్క రాదు. మూడు ముక్కలు. ఆ తమిళా? తమిళ కాదా? తమిళ కాదు. నాకు ఒక్కటే వచ్చుమా. ఏంటి? నీకు వద్దులే. వాయ్ ముడుపా. అదేంటి అంటే నోరు ముడి. పచ్చిగా ఉంటుంది కదా. కాదు. అనేసాగా ఇంకెందుకు మళ్ళీ? వాయుముడు ఇస్ నాట్ ఎ బ్యాడ్ వర్డ్. అది మనం చేసాం దాన్ని అట్లా. కీప్ యువర్ క్లోజ్ యువర్ మౌత్ అని అంతే. ఓకే ఓకే. వాయుముడు. ఓకే, ఐ హావ్ టు బి ప్రొఫెషనల్. ఓకే. సో ఫస్ట్ డైరెక్టర్ దగ్గరికి వెళ్దాం. డైరెక్టర్ హాయ్. ఏంటి కాన్సెప్ట్ గురించి ఏం చెప్తారు? సౌండ్ పార్టీ అసలు ఈ క్యాస్ట్ని ఎందుకు తీసుకోవాలనిపించింది? ఇక్కడ చూస్తే ఎన్ని నోట్లో ఎంతమంది ప్యాడింగ్ ఉన్నారు, అసలు యాక్టర్స్ అందరూ స్టోరీకి తగ్గట్టు ప్యాడింగ్ చేశారా లేదంటే ఏంటి? స్టోరీకి తగ్గట్టే, స్టోరీకి తగ్గట్టే ప్యాడింగ్. బట్ అదే మీరు అన్నీ అనుకున్నట్టే
సో అది సినిమా అయిందని ఒక మిడిల్ క్లాస్ వాళ్ళు సౌండ్ అవ్వాలి అనుకుంటే ఎలాంటి దారిలో వెళ్తారు, సో ఆ ప్రాసెస్లో వాళ్ళ ఐక్యూ లెవెల్స్ని వాడి వాళ్ళు ఎలా వెళ్ళారు అనేది ఒక కాన్సెప్ట్. ఓకే, సార్కి అయితే చాలా అనుభవం ఉంది ఇందులో, 10 ఏళ్ళు చేశారు ఆ కాన్సెప్ట్ మీదే. సో డైరెక్టర్ గారు ఎంత డబ్బులు పెట్టారు అంటే? డైరెక్టర్ ప్రొడ్యూసర్ ప్రొడ్యూసర్ ఆయన వేసిన యాక్టింగ్ నాకు మర్చిపోతున్నాను సార్ రవి గారు. కాదు, హీఈస్ ద సౌండ్ పార్టీ. ఎంత పెట్టారు అనే దానికి యాప్ట్ ఏంటంటే సరిపడినంత పెట్టారు. అదే ఎంత I'm asking you about how much Sadi has. I have a lot. Big. హౌ మచ్ పుట్టు? I put nowhere. I take. Okay. Take it. Take away. Yeah, brother, please. ఫస్ట్ ఫిల్మ్ సార్ ఇది మీ ప్రొడ్యూసర్? లేదండి, ఇది యాక్చువల్గా మాది ఫస్ట్ ఫీచర్, తెలుగు ఫీచర్ ఫిల్మ్. ఇంతకన్నా ముందు విటమిన్ షీ అని ఒక వెబ్ ఫిల్మ్ తీసాము. కరోనా టైంలో తీసారా? లేదు, ఇది ప్యూర్ తెలుగు. ఓకే. జయశంకర్ ఈజ్ అ డైరెక్టర్. సో దానికన్నా ముందు కొన్ని వీడియో ఆల్బమ్స్, షార్ట్ ఫిలిమ్స్, యుఎస్లో ఒకటి కంప్లీట్ ఇంగ్లీష్ హాలీవుడ్ ఫిల్మ్ తీసాము. అప్పుడు దొరకలేదు, నడుస్తుంది. అప్పుడు దొరకలేదు కదా ఈయన? అప్పుడు దొరకలేదు. అప్పటికి అంత అదృష్టం లేదు. ఓకే. సో నెక్స్ట్ వచ్చేసి ఇదనమాట. సో అది నెక్స్ట్ ఏంటంటే బేసిక్గా మాది యూఎస్లో ఎన్ఆర్ఐస్ కాన్సెప్ట్ ఎలా ఉంటుందంటే మంచి మూవీ కావాలి వాళ్ళకి. ఒక మూవీ అంటే ఒక ఫెస్టివల్. సో ఎవ్రీ ఫ్రైడే దే ఈగర్లీ క్రేవ్ ఫర్ ద గుడ్ మూవీస్ అనమాట. సో మన తెలుగులో నుంచి వచ్చే చాలా చాలా తక్కువ కామెడీ మూవీస్ వస్తున్నాయి. వస్తే మేబీ ఒక 10 minutes 15 minutes మ్యాక్సిమం కామెడీ ఉంటుంది, మిగిలినంతా లేపటాలే పైకి సుమాలు. సో బేసికల్గా అవి చూసి కొంచెం ఎగ్జాస్ట్ అయిపోయిన తర్వాత లేపేవి కాదు కూర్చోబెట్టే చూస్తాను. ఎగ్జాక్ట్లీ, లేబెట్టే కూర్చోబెట్టి చూడాలన్న కాన్సెప్ట్లో నేను ఆల్మోస్ట్ ఒక 6 months నేను జయశంకర్ ఈజ్ గుడ్ ఫ్రెండ్ ఆఫ్ మైండ్ అండ్ ఈజ్ అ ప్రెజెంటర్ ఫర్ దిస్ ఎంటైర్ మూవీ. సో కూర్చొని డిస్కస్ చేసుకున్నాక ఫైనల్గా ఈ స్టోరీ, ఎన్నో స్టోరీలు విన్నాం మేము. సో ఫైనల్గా ఈ స్టోరీకి బాగా కనెక్ట్ అయిపోయాను. ఓకే. సో 25 minutes సంజయ్ చెప్తున్నంతసేపు నేను కంటిన్యూస్గా నవ్వుతూనే ఉన్నాను. ఓకే. సో ఆ విధంగా ఈ మూవీని లాక్ చేశాను. సో చేసిన తర్వాత గుడ్ థింగ్ ఏంటంటే మేము 25 daysలో షూట్ చేసేసాం మొత్తం. ఓకే. 25 minutes 25 daysలో లేదు, 25 minutes కాదులే, 2 hours మూవీ. 25 daysలో షూట్ కంప్లీట్ చేసేసాం. అదే నేను అంటాను, ఆయన 25 minutes చెప్పారన్నారు కదా, మీరు 25 daysలో కంప్లీట్ చేసేసాము. సో దాని తర్వాత ఇక కంప్లీట్గా దీన్ని ఎట్లా మేము పబ్లిక్ రీచ్ తీసుకెళ్లాలనేది మోస్ట్ ఇంపార్టెంట్. ఎందుకంటే మేము చిన్న ప్రొడక్షన్ హౌస్, ఫస్ట్ తెలుగు ఫీచర్ ఫిలిం. సో ఎఫెక్టివ్గా మేము ఎట్లా విత్ ద హెల్ప్ ఆఫ్ ద ప్రెస్ అండ్ పిఆర్ఓ ఆల్ ద యాక్టివిటీస్ యూజ్ చేసుకొని దీన్ని నెక్స్ట్ లెవెల్కి ఎట్లా రీచ్ చేయాలనేది మా మెయిన్ ఇంపార్టెంట్ టాస్క్. సో ఈ లాస్ట్ 25 daysలో షూట్ కన్నా ముందు మేము ఒక 1 month ప్రీ ప్రొడక్షన్ మీద బాగా టైం స్పెండ్ చేసాం. సో ఫైనల్గా ఏంటంటే ఇప్పుడు అది చూసిన తర్వాత ఎన్నిసార్లు మేము చూస్తున్నా కూడా, ఈవెన్ ద రఫ్ కట్ చూస్తున్నా కూడా మనం కంటిన్యూస్గా నవ్వుతూనే ఉన్నాం. సో నవ్ వీ గాట్ ద వెరీ గుడ్ కాన్ఫిడెన్స్. సో దీన్ని ఎట్లనైనా మేము పబ్లిక్లోకి తీసుకెళ్లాలన్న మెయిన్ ఇంటెన్షన్ తోటి ఈ ఎఫర్ట్స్. లేదు, నాకు ఆ వైబ్ అర్థమైంది. మీరు ఎంత ఫన్గా ఉంటారంటే సినిమాలో ఏం ఉండబోతుందో చెప్పడానికి ట్రై చేస్తున్నారని అర్థమైంది. సో హార్ట్ఫుల్గా అది అదే అర్థమైంది నాకు. లేదంటే మా సన్నీ బ్రో ఇంత అన్ప్రొఫెషనల్. ఇంకోటి ఏంటంటే ఈ క్యారెక్టర్స్ అన్ని రియాలిటీ మొత్తం బాగానే యాక్ట్ చేశాను ఫస్ట్ నుంచి రా. నేను ఇప్పుడు దాకా ఇన్ని ఇంటర్వ్యూలు ఇచ్చా, ఫస్ట్ టైం నేను చాలా కామ్ గా కూర్చున్నా తెలుసా. అంత బాగానే యాక్ట్ చేశాను. ఏం దొరికిపోయింది? ఇవి ఇంటర్వ్యూ కెమెరాలు, సినిమా కెమెరాలు నీకు అర్థం కావట్లేదు. ఇంటర్వ్యూ కెమెరాలు, సినిమా కెమెరాలు అయితే నువ్వు యాక్ట్ చేద్దు. యాక్చువల్లీ తనకి నచ్చట్లేదని నేను బయటకు వచ్చా క్యారెక్టర్ నుంచి. అవునా? అయ్యో నేనేం చేశానండి? అది సీరియస్లీ తను చెప్పిన నేను చాలా వింటాను, ఈ సినిమాలో కూడా విన్నాను. నచ్చారా హీరోయిన్? అసలు ఏంటి అలా అయిపోయింది? ఆవిడ చెప్పిందే వింటానంటుంటే నచ్చకుండా ఎలా వింటాడు? అరే మరి ఆవిడ ముందు అడిగితే ఎలా అంటే, నేను సీన్ లో అడిగాను, సినిమాలో అడిగాను, నేను సినిమాలో అడిగాను. యాక్చువల్లీ అమ్మాయి అంటే ఇష్టమా అని అడిగితే ప్రాణం అండి అని చెప్తాను. ఇది ఒకసారి అడగండి. చూడలేదండి. అందులో డైలాగ్ చూసాను. ఒకసారి అడగండి. ఏదో చెప్తాను అంటున్నాడు మావాడు. ఏం అడగాలి? అది ఇష్టమా అని అదే పులిహోర కలుపుకున్నాం చెప్పాడు కదా, అడగకముందే చెప్పాను, మళ్ళీ అడిగి చూపించుకోవడం. అవును, ఎందుకు చెప్పేశారు. గోల్డెన్ వర్డ్స్ ఆర్ నాట్ టు బి రిపీటెడ్. ఇట్ ఈస్ డైమండ్. నాకు ఒక 2 నిమిషాలు ఆపరా ప్లీజ్. ఒక 1 minute ఆగండి, నాకు నవ్వు ఆపుకుంటున్నాను నెక్స్ట్ క్వశ్చన్ కోసం. నమస్కారం స్వామి మీ అందరికి. నమస్కారం బ్రో, ఎలా ఉన్నారు?
సూపర్, అసలు చాలా ఫన్నీగా ఉండబోతుందని అర్థమైంది కాన్సెప్ట్ కూడా. ఒక F2 F3 ఇలాంటి కాన్సెప్టా ఏంటి అసలు? లేదు ఎలా ఉండబోతుంది అసలు? F2 F3 మాకొద్దు, మా వల్ల బిట్కాయిన్. అంటే దిస్ ఈజ్ అ వెరీ డిఫరెంట్ సినారియో. ఇప్పటిదాకా మేము అంటే ఎవరు సినిమా చేసినా ఒకటి చెప్పుకుంటాం కదా, మేము కొత్తగా చేసాం, వింతగా చేసాం అని చెప్పుకోవడం కాదు, చూపిస్తాం. నువ్వు ఉందా కన్నా చూడు, దాని మీద ఉన్న సినిమా ఉందా, దాని మీద ఉన్న స్టోరీ ఉందా అని. దాని మీద ఉంది, దానికి సంబంధించుకోకుండా ఇప్పటిదాకా ఒక ఫాదర్ సన్కి మధ్యలో ఇలాంటి ప్రపంచంలోనే ఇలాంటి ట్విస్ట్ ఎక్కడ వచ్చి ఉండదు మా జీవితంలో వచ్చిన ఫ్యామిలీ స్టోరీ అని పెట్టారు. ఎస్, అంటే ఒక ప్రపంచంలోనే నేను ఛాలెంజ్ మచ్ అయితే ప్రపంచంలో ఇలాంటి ట్విస్ట్ ఎవరికి వచ్చి ఉండదు. సరే బ్రో, ఛాలెంజ్ చేసే ముందు కొంచెం జాగ్రత్త చూసుకొని ఛాలెంజ్ చేయండి. ఇష్టం నంబర్ ఇచ్చేసి వద్దు సార్, వద్దులే, ఛాలెంజ్ చెప్పాలా నంబర్? లేదు, నువ్వు కాన్ఫిడెన్స్ ఉంటే తగ్గదు, నీ కాన్ఫిడెన్స్ తగ్గదు. మనకి ఏదైనా కాన్ఫిడెన్స్ ఉంటుంది రా, కానీ అది అనుకోకుండా బయటకు వచ్చినప్పుడు ఓసారి బాధ అనిపిస్తాము, ఎందుకు మనం అంత చెప్పాలా, వద్దులే లైట్గా ఉండాలని. అంటే ఇప్పుడు నేను చెప్పేది మాత్రం గ్యారంటీడ్. ఫాదర్ అండ్ సన్ ఒక ట్విస్ట్ ఉంటుంది కదా, అది ఎక్కడ చూసి ఉండకపోవచ్చు. వచ్చాక మళ్ళీ ఇంటర్వ్యూ పెట్టరా, నువ్వు అయిపోయాక పెట్టట్లేగా, ఓన్లీ ముందు పెడుతున్నావు. బై ద వే థింగ్ ఏంటంటే, మన తెలుగు ఆడియన్స్ ఎలా ఉంటారంటే, మనం ఓవర్ కాన్ఫిడెన్స్ చెప్పి చేసినా ట్రోల్ చేస్తారు. నెక్స్ట్ టైం అది బాగా మనం అన్నది కరెక్ట్ అయినా సరే అదే ట్రోల్ చేసే వాళ్ళు మనల్ని తప్పలేదు. ఏదో ఒకటి ట్రోలింగ్లో అయితే ఉంటాం కదా, అంతే. ట్రోల్లో ఉన్నా ఓకే, ప్రాబ్లం లేదు. కానీ మరి అది సినిమాలో రోలింగ్ లో ఉండడం కంటే ట్రోలింగ్ లో పెట్టినట్టు రోలింగ్లో కూడా ఉండాలి. లేదు, బట్ దిస్ ఇస్ వెరీ డిఫరెంట్ స్టోరీ డార్లింగ్, అంతకుమించి ఏం చెప్పలేను. థ్యాంక్ యూ సో మచ్ మీ అందరికి. టీ షర్ట్ మీద ఏం రాసిందో చూడు, నైట్ అయింది. నైట్ లో నువ్వు బాగా కనెక్ట్ అయినట్టున్నావు నాకన్నా. నువ్వు వెళ్తావురా, నేను ఉంటాను. పైన ఒకటి రాసింది ఎవేకన్. ఎనీవేస్ థ్యాంక్ యూ డార్లింగ్. థ్యాంక్ యూ సో మచ్ డార్లింగ్. మచ్చా సో సౌండ్ పార్టీ బిగ్ హిట్ అవ్వాలని కోరుకుంటున్నాను. మీ బిట్ కాయిన్ కూడా బిట్ కాయిన్ లాగే పైకి వెళ్ళాలి, సినిమా కూడా. థ్యాంక్ యూ. సో గైస్, ఇదన్నమాట సౌండ్ పార్టీ గురించి. దిస్ ఇస్ ఆర్జే మహి సైనింగ్ ఆఫ్. Hi, this is Avika Gaur. Please subscribe to IndiaGlitz. Please subscribe IndiaGlitz Telugu. Hi, this is Raj Tarun. Please subscribe to IndiaGlitz. Hello guys, Jashwant Jesse here. Please subscribe our channel, our favorite channel, IndiaGlitz. Like, share, subscribe and press the bell icon.